詩篇106第3節仰講自家知，最得福个人就係揸穩上帝个法律，佮照佢个法律行个公平。每日个時節，自家有行到公平个路線，最快樂佮最得福个人。因為到麼个呢？因為到這个二哥林多書2第14節仰講自家知，但係感恩對這个上帝，在耶穌基督內中，時常帶自家去得勝个路，佮自家來發出上帝个名聲升高去。那，這樣人係講自家世間裡歇到，自家有照上帝个法律來行，行佢个公平个路線，行佢正个路線，自家就係最得福个人，最快樂个人。因為到上帝時常佮自家同在，帶自家去得勝个路，去勝利个路。主耶穌祝福大家，阿們。